이 아파트를 철거한 자리에는 원래는 68층짜리 아파트를 짓고 싶어 했는데 그러면은 남산에서 한강을 내려다보는 뷰가 서울 비슷한 도움이 없고 신호가 그러니까 사설 공간이 따로 있고 이게 70년대 중산층에 주거 트렌드였다고 합니다. 모델하우스를 국내에서 처음 도입한 게 남산 맨션이라는 아파트예요. 집은 27평부터 제일 넓은 게 54평 정도 돼요. 54평. 근데 넓어 보이진 않는데 54평도 있다고 합니다. 저는 이런 거 보면 가격이 항상 궁금하더라고요. 여기가 1970년대에는 27평짜리 아파트가 340만 원, 340만 원 지금은 뭐 그렇게 큰 게 아닌데 그 당시에는 아파트를 하나 건설하는 걸 돈 주고 살 정도니까 비쌌을 것 같아요. 지금 얼마인가 감이 안 잡혀서 전해봤는데 그 당시에 평균 직장 연봉이 30만 원에서 40만 원 사이가 많았다고 합니다. 그러니까 돈 안 쓰고 10년 정도 지금은 뭐 평균 4,200만 원이라고 하는데 중위층은 너무 많을 거예요. 3천만 원 중반에서 4만 원 될 것 같은데 그 10년만 모은다고 치면 한 3억 5천만 원 정도. 그러면은 한강변에 있는 아파트는 좀더 못 쓰죠. 그냥 수도권 외곽에 있는 아파트를 살까 말까 하는 돈이죠. 그리고 그거는 지금 여기 월세 보증금도 못 내는 가가 보니까 월세 40만 원인데 보증금이 4억이었어요. 만약 보증금을 살까 싶으면은 보증금을 5천만 원 내고 월세를 150만 원을 내야 된다고 합니다. 야, 월세 150은 근데 매매가 없더라고요. 제가 보기 전에 부동산을 지을 거를 봤는데 매매가 안 나오는 거예요. 이제 막 철거하고 새로 짓는 아파트라서 그런가? 정확한 이유는 잘 모르겠습니다. 부동산에 대해서 빠삭한 게 아니라 이게 옛날에 있었던 뭐 관리 초보 전자치는 있었던 것 같나 봐요. 아까도 되게 오래돼 보이고 어떻게 이렇게 일자리 잘 써? 정말 38개가 있어요. 아니구나 12평밖에 있으니까 27, 28평 있겠다. 부동산도